হেলাল ভাই। জি ভাই। টেকই মিয়া এমনেও বুড়া অইলা। জি ভাই। মানষে কইন টেকই মিয়া এমনে যাইন না, কামে যাইন। জি ভাই। গতদিন বিচারো গেছলাম ভাই, বিচারর যে অবস্থা বেহাল অইছে। জি ভাই। দেখরা তো ইটা। জি ভাই, জি ভাই। আদাব। আপনে চিনছইন নি তানরে? জি না। আউক্কা, বউক্কা। ভাতিজা, তুমার দৌলতখানা কই বাবা? কাকা, আমি নগেন্দ্র দেবনাথ, শ্রীহট্ট সমাজ কল্যাণ সংস্থার সম্মানিত সেক্রেটারি। শ্রীহট্ট? আল্লাহ মাবুদ। হেলাল ভাই। জি। শাহজালালর আজানে সাততলা বিল্ডিং ভাঙ্গিয়া পড়িয়াও শ্রীহট্ট মুছলো না নি। হেলাল ভাই। জি। ভাতিজা হুনমুনে। ইগুরে কুনবালা কইলাম চা আনতো। ও সুমন। আরে বাবা, সুমন জলদি চা লইয়া আয়, মেহমান আইছইন ভাই, আয়। অত সময় যায়নি, ওটা করিস, সংসার করবায়। বা যাও। ওখান দেও। কাকা, একটা কথা কই ছুটো অইয়া, past is past, যা গেছে বইয়া, কিতা অইবার কইয়া। এখন আজকে বিশ্ব জনসংখ্যা দিবস, বিশ্বত যেলা জনসংখ্যা বাড়ে, ইটা তো একদিন সবর লাগি ভয়াবহ রূপ ধারণ করবো। হেলাল ভাই, জি ভাই। ভাতিজার মাতে মনে অর সরকার খুব হেরান অইছে, তান গেছে সারা দায়িত্ব দিলাইছে। কাকা, আমরা ছাত্র, সুনাগরিক হিসাবে একটা দায়িত্ব আছে না? অয় ভাতিজা, ঠিক কথা কইছো। এর লাগি তো ঢাকাত একটা ছাত্র ফুয়ারে ইলা কুটলা দিছইন, জানে মারিলিছইন। কাকা, আসলে আমরা আসল কামো আই। কাকা, আমারে সংক্ষেপে আপনার ফ্যামিলি সম্পর্কে, আপনার পরিবার সম্পর্কে কিছু কউন। হুনরায়নি আল্লার ভাতিজার মাত। কামলা, আসল কামলা তো তুমিতাইনউ। জানে কর কিল মারি নাক ফাটাইলিতাম। আইজ কিবান রে ভাতিজা, আমার বাড়িত তুমার পাপ বালিক অইযিতো। কাকা, কইন, কইন। ভাতিজা, পরিচয় যখন চাইরায়, তে হুনিলাও, আমি অইলাম টেকই মিয়া টেঙ্কু। আমার নিচে জীবনর হিস্টোরি ফরমাইলাম। আমি কইতাম চাইরাম, রইসুদ্দিন টেঙ্কু বিন শামসুদ্দিন টেঙ্কু বিন শামীম আলী টেঙ্কু বিন বুরু মিয়া টেঙ্কু বিন তরিকুল্লাহ টেঙ্কু বিন, আর আমি অইলাম টেকই মিয়া কামলা টেঙ্কু বিন। আর কিচ্ছু নাই। রাম, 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 রাম। হরে, হরে, হরে। ও কাকা, ই কিতা হুনাইন? আমার মাথা ঝিম ঝিম করে। ভাতিজা, আরো কততা করবো? সবে তো শুরু অইলো। লেখো। কাকা, আপনার ছেলে মেয়ে, স্ত্রী কয়জন কইলাইন? আমার আরো কাম রইছে, আমি যাইতাম গি। ভাতিজা, ঝামেলাত তো ফালাই দিলা। ইতা হিসাব দিতে গেলে বউত সময় যাইবো। এর মানি? আল্লাহ মাবুদ, ভাতিজা মানি বুঝছো না নি? আমি কুমিল্লাত এক বেটি বিয়া করিয়া অইলো হুরুতা দুগু। আর নোয়াখালীত বিয়া করছি দুই বেটি, বাইচ্চা অইলো দুই জোড়ায় ছয়গু। আর বাদে বিয়া করছি ঢাকা কমলাপুর, প্রায় বাইচ্চা কাইচ্চা আছইন আরো আটগু। আর সিলেট বিয়া করছি বাবা, হকলতা বাইচ্চা কাইচ্চা 48গু আছইন। হিসাব করলে তো কেউ পাইতায় না, খালি লেখো। টেকই মিয়া কামলা। কাকা গো, আমার সাধ না মিটিল, আশা না ফুরিল, সকলই ফুরায় যায় মা। হেলাল ভাই, ভাতিজায় দেখি কীর্তন গাওয়া আরম্ভ করিল। ঠিক আছে। কাকা গো, আপনার বর্তমান ঘরো স্ত্রী ছেলে মেয়ে কয়জন? অখান তো আমারে কইয়া উদ্ধার করুন বাবা। ভাতিজা, কিতা কইতাম, কতগু ছেলে মেয়ে আছইন, আমার স্থির নেই। মানে? মানে কিতা কইতাম রে বাবা, কদিন বাদে বাদে বেটি এগু আয় বাইচ্চা কাইচ্চা লইয়া, খালি টেকই মিয়ার বাইচ্চায় কয়। আমি পড়ছি বড় বিপদো। হেদিন ওলা কুমিল্লা থাকি হেলাল ভাই আইছে, আইয়া কয়, "বাইচ্চার মা বাপ বুলে আমি।" আল্লাহ মাবুদ। রে বাবা, গৌরগোবিন্দ, তুক্কু, নগেন্দ্র। খুশ করো। কাকা, কাকা, আমি মানছি, আমি মানছি আপনে আটে, ঘাটে, মাঠে, রনে, বনে, জঙ্গলে, যেখানো গেছইন অখানো বিয়া করছইন। অখন কাকা, অখন কাকা, আমার একটা কথা অইলো যে আপনার পেশা কিতা? পেশা বুঝছইন নি? আপনে কিতা করইন? অখানতা কইয়া আমার চৌদ্দ গোষ্ঠীরে উদ্ধার করো বাবা। আমি যাইতাম গি বাবা। ভাতিজা, মনর আর অখান দুঃখ তুলি দিছো, হুনো। আমি 15 থাকি 20 বছর বয়সো খালি ছেঁচড়া চুরা। আর যুদি হিসাব করো তুমি, 25 থাকি 30 বছর পর্যন্ত আমি আছলাম বড় আমল ডাকাইত। আর 30 থাকি 40 বছর বয়সো আছলাম আমি দালাল। রাম, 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 হরি, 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 হরি। কিতা অইলো ভাতিজা? হুনো, এর আগে পড়ি গেলায় নি? টেকই মিয়ার যদি কিচ্ছা হুনো, ওরে হুতি রইবায়। ও ভাতিজা, উঠো। কিতা অইলো? দালাল ভাই, কিতা অইলো বা? মনো ভাতিজা কাম করে কিতা অইলো বা?